고양이는 훈련이 불가능하다는데 신기한 영상을 발견했습니다. 영상 속 고양이의 숙련된 묘기 어떻게 가능한 걸까요? 사실 고양이 훈련은 가능합니다. 다만 훈련에는 많은 시간이 필요하며 고양이 성격에 따라 훈련이 불가능한 고양이도 있습니다. 고양이 훈련은 고양이가 익숙한 장소에서 작은 것부터 조금씩 일관성을 가지고 진행해야 합니다. 먹을 걸 좋아하는 고양이가 훈련에 더 잘 집중하며 먹을 걸 너무 좋아하는 고양이는 흥분해서 훈련에 집중하지 못할 수 있다네요. 영상만큼은 힘들겠지만 앉아와 손 같은 가벼운 훈련은 충분히 가능할 것 같습니다. 하지만 고양이는 묘기 같은 걸 못해도 존재만으로 충분히 귀엽습니다. 역시 귀여운 게 짱이야.